ะทัง สมาธิยามิ สุว่าปานานานะ บ่หื้อฆ่าสัตว์ เฮาฆ่าแมวขี้ลัก มันจะผิดข้อหา สมมุติว่าแมวนะมันไปลักกิ๋นป๋า สมมุติว่าหมามาลักกิ๋นนะกิ๋นลาบ แต่ว่าไอ้ซื้อจิ๊นมา 2 กิโล พุทโธธัมโม แล้วผมไปซื้อตี้กาด หมาผู้โกงมันลักเอาไปนัด เฮาฆ่าแล้วจะเป๋นบาปก่อจ้า จะมาฆ่าหยังหมาหยังแมวหื้อ แหม มันลักกิ๋นจิ๊นเลยแม่เนาะ สมมุติ สมมุติอ่ะ เปิ้นว่าปานานะ บ่หื้อฆ่าสัตว์ เฮาฆ่าแมวขี้ลัก มันจะผิดข้อหา สมมุติว่าแมวมันไปลักกิ๋นป๋า สมมุติว่าหมาลักกิ๋นจิ๊นในถ้วย ฆ่าแมวกับหมา หื้อมันต๋ายโวยโวย เปรียบเหมือนฆ่าขโมย จะเป๋นบาปก่ออีน้อง ไอ้ถามคนหลวงกำ ห้ามบ่หื้อฆ่าสัตว์อ่ะ คนอย่างใดเปิ้นว่าห้ามฆ่าสัตว์ สัตว์น้อยสัตว์นักบ่ดีฆ่าของใผ ตึงนะบ่ว่าจ๊างม้างัวควาย สู่เขานี่มันจะเป๋นบาป เปิ้นว่าของกิ๋นแมวจะไปเอาไว้ใก้ป่า ของกิ๋นหมาจะไปเอาไว้ใก้ฟางอ่ะ คนอย่างนี้นะมันฮู้ทำบาป สู่ซื้อหยังกั๋นยังบ่เอาใส่ตู้เย็น มัน ตู้เย็นมันบ่ได้ซื้อเด้อ ตู้อาหารมันบ่มี สูจะซื้อป๋า สูจะซื้อจิ๊น จะเอามาแก๋งมาปิ้ง ต้องใส่ตู้อาหาร จะฆ่าหมาแมวนี่ผิดศีลผิดธรรม ก่อนฆ่าแมวนี่หมอกฆ่าตุ๊เจ้า กั๋นสูฆ่าหมานี่สูหมอกฆ่าเณร มันจะเป๋นกรรมเวร สูจะมาก่อเก่า ระวังนะมึงเฮ้ย เลยน้อง ตาสามาตอนไหนนี่คนอ่ะบ่อนหลวง น้องมาลักไอ้เขาก็จะถาม ฆ่ามดฆ่าหมาเป๋นบาปบ่เป๋นกรรม แม่น เอาเนี้ย บ่ตันอันนั้นมันจะเป๋นบาป นั่นสิ สู่เขาก็มาเล่าไขปัน เขาเป๋นคนงามมันมีความสามารถ เฮาว่าฆ่าสัตว์มันจะเป๋นบาป บ่ได้ขึ้นสวรรค์เมืองบน บ่ได้ไปหั้นแล้ว เอาฆ่ามดนี่เป๋นหยังก่อ มดหยัง ตาสามตอนนี้ขอคนบ้านหลวง เปิ้นมาอู้ว่าได้มันก็ไปบับเปือง สมมุติว่ามีมดแงบมาขึ้นเฮือน บ่เอาไฟไปเผา มันตึงจะขบหัว สมมุติว่ามีงูเห่าอยู่ตี้กองหลัว จะป่อยมันขบหัวกางูเห่าตั๋วนั้น อ๋อ มันจะนับได้นับขบใผล่ะ ดูหลัวปอดต๋ายเลย ถ้าเฮาบ่ฆ่ามัน มันจะฆ่าเฮาอะเนาะ จะฆ่างูเห่า สูจะมาฆ่ามด มันเป๋นเวรเหมือนกั๋นหมด จะมาอู้มาจ๋า ศีลข้อนึ่ง ปาณาติปาตา เวรมณีสิกขาห้ามฆ่า ไอ้จันตาจะฆ่ามดแดงอะมดดำ เป๋นต๋าเมียมัน เฮาบ่ใจ้แข่งว่า หยัง มดแดงมดดำก็จะฆ่า สูยังนะบัญญัติดีดี เอาไฟเผาเฟืองเข้าโลนเลยอะ ต๋าย เป๋นบาปอะ เป๋นต๋าเมียมันบ่เผี้ยวเฮือนเผี้ยวบ้าน มดหมู่นั้นก็เลยขึ้นไปหา ไต่ขึ้นคันไดขึ้นไปอะขึ้นมา ขบแข้งขบขา ขบปี้อ้าย วันนั้นสูยังเดือด มดดำมันมาขบหน้าขลำจันตาปี้ไทย มดขบแผวขลำว่ะ มันมาเผี้ยวบ้านกวาดเฮือนน่ะ เนาะ เจ็ดดีๆ ไปขึ้นเลยเนาะ เพราะว่าจันตาลายเขามาว่าไปโซลายกระตึงบ่ปอ สนอกสนใจ๋ เพราะบ้านของอ้ายบ่มีอนามัย เตาฟืนเตาไฟมีกะขี้เถ้า อันนี้แหละข้าจะเล่าใค่จ๋า เมียอ้ายจันตานี่มันหมองหมุ่นเศร้า เนาะ ป๋ายบ่ปอกะซ้ำได้เมียเฒ่า กู้เฝ้าให้กั๋นละ ไปอะเลย เออ ละเหียมันมาเผี้ยวมาพัดดีมาก ตี้ตี้สองของอีนายปอบอกอะแม่เต้นนะ เขาว่าตอกหลังให้ใค่ฮู้ความหมาย อันตี้ตี้สองเปิ้นฮ้องว่าอย่างใด ขออีนายสู่ปอไข่ปอแก้ สะเหลี่ยมต้นใด ก่อนว่ามันบ่ขม ให้จะตัดน้ำโถงไปต้มยำใส่แย จีม เลยน้องแม่ อทินนาทานาก็เปิ้นว่าห้ามลักทรัพย์เงินน้อยเงินนักก็บ่หื้อลักของใผ บ่ว่าแม่ญิง บ่ว่าป้อจาย ศีลข้อสองเปิ้นว่าห้ามลักทรัพย์ เก็บ ผักใส่สาเกี่ยวหญ้าใส่กุย สูเป๋นนักขโมย เดี๋ยวตำรวจก็จะยับ ศีลข้อสองเปิ้นว่าห้ามลักทรัพย์ สูห้ามไปลักของคนใด เฮาบ่ลัก เอาเม็ด เอาหน้อยเดียวบ่เป๋นหยัง อ๋อ จ้า เป๋นก่ะ เป๋นอยู่ ของหยังตี้เปิ้นเอาวางเหี้ย เปิ้นบ่เก็บ เปิ้นบ่เขี่ย จะไปลักของใผ เงินน้อยเงินนัก เงินบาทเงินใบ เงินของภายใน คันมันบ่มีเจ้า สูไปยุบ สูไปเปีย สูไปลักมาจะเป๋นเวรแต๊เล่า อ๋อ ห้ามลักของคนอื่นเด็ดขาดเนาะ ห้ามลัก ใค่ได้อย่าหื้อขอ อาทิตย์หน้านี้ห้ามบ่หื้อลักทรัพย์ อ้ายแต๊บ่เกยลัก แต่เกยไปล้วงกระเป๋า หันหม้อตี้ไหน อ้ายก็เลยเปียเอา เกยไปล้วงกระเป๋า ยังบ่หันมันเป๋นบาป ของบ่ได้ลงแฮงลงทุน อันนี้อ้ายว่าเน็ตขนาด แม่ของตั๋ววันนั้นเอาไว้ปื๊นหาบเสีย อ้ายลักไปนาด ฟรีฟรีอ่ะ อ๋อ ยังบ่หันมันเป๋นบาป เป๋นมาสูในก๋านลักตังค์แม่เฮาอ่ะ เออ แม่นก่ะ วันนั้นนะป้อของกะอีนายไปกาด มันนั่นเอาสตางค์ใส่ตี้กระเป๋าหลัง มันแต่งมาอู้เป๋นเอ็นเป๋นแยม ไอ้ผายกะจักป้ออีนายสาวน้อย เสียมันบ่ฮู้ อ้ายหลบไปตังหลัง จกเอาไปลันได้ 1,000 ปลาย 200 อ๋อ บ่านี่มันบ่ดี มันหม้ออย่าเนาะ เออ มันต้องไปฮิตี้ไหน เซาะลักเอา เป๋นว่าจันตามันลักตังค์ป้อข้า เพราะมันยังผีบ้า มีไหนประกาศหาป้อหลวง ป้อหลวง ป้อหลวงเฮ้ย เดี๋ยวก่อน เจ้าปี้ ป้อหลวงมีไหนไปได้นี่ ขอมายับหื้อจันตาก่อน เป๋นว่ามันได้ลูกบ่ดีอ่ะ ลักเงินลักคำป้อเฮาอ่ะ เออ เป๋นว่าจันตามันเป๋นอย่างอี้ ถ้าอ้ายลักมันจะเป๋นอย่าง อยู่ดีบ่ว่าดี ถ้าลักนี่นะอ้าย มันจะเป๋นบาปกะ เป๋นบาปเป๋นกรรม แล้วก็โดนตำรวจยับตวย จะไหมหัวตวย วันนี้ก่ะตั๋วนี่ต้องเอาเนาะ ถ้าไปฮ้องป้อหลวง สูเอาไปเต้าใด ฮะ สูเอาป้อข้าไปเต้าใด 1,200 1,200 เออ 1,200 เอาแม่ สูแหม เต้าใด 200 200 ไป 1,400 เออ อ๋อ วันนี้ก้าตั๋วตะวา ก้าตั๋ววันนี้ สูบ่ต้องเอา เอามาใซ้ข้าตบเกิ่ง ตี้ไปลักนี่เป๋นบาป ถ้าสูบ่ใซ้ข้าเมื่ออี้นะ ข้าจะเอาไปป้อเน่อ กิ๋นน้ำเย็นบ้านแก่ ฮ้องตำรวจมายับเลย ฮ้องป้อหลวงมาเลย ถ้าเฮาใซ้ก็บาปก็บ่เป๋นนะกะ ก็จะไปเป๋นลักอะหยัง ก็เกิดเปิ้นบ่ฮู้ลู เอาไปตังใดบ่ฮู้ อย่างอี่แม่เนี่ย สูบ่ใจ้ฮู้จักเปิ้นหรอ คันไปเปียงเปิ้นโล่นกั๋นเนาะ เออ วันพูกมาเปิ้นเอาเงินไหนจ่าย จ่ายเป๋นตุ๊กหื้อปี้น้องจาวบ้านน่ะ สูเจื้อกาว่าอ้ายลักแต๊อะ บ่เจื้อกา สูว่าหรอ สูว่าเฮาก็เจื้อนั่นเนาะ อ้ายอู้เล่นบ่ได้ เขาแปงใผไปลักแต๊ อ่ะ ป้อฮู้จักปี้อ้ำครับ อันนี้บอก โอ้โห อ้ายนี่ อ้ายนี่ก็บ่ลุงลังเตผามไปเลยแม่ อี้กา อ๋อ ให้คนมาหน้า เออ ได้อี้กา ให้หันกั๋นมาตี้แรก เออ อ่ะ ป้อฮู้จักปี้อ้ำครับ อ้ายอู้เล่นนะบ่ได้แล้ว ใผจะไปเยียะแต๊ เกิดจากต๊องแม่บ่เกยไปลักของใผ อันตี้ตะกี้อ้ายอู้เล่นนะบ่ได้ จันตาป้อใจ๋ อ้ายบ่ไปทำโลก อ้ายตึงฮู้มาละบ่ดี จะบอกสาวจีวันนี้มาซอเปียงกอก เรื่องลักเรื่องจกละอ้ายเขาจะบอก เกิดแม่ผมนี้บ่เกยทำ เออ อู้เล่นบ่ได้ อาทิตย์หน้าห้ามบ่หื้อลักทรัพย์ จะเอิ้นปากตัก บ่เกยไปลักของใผ ตึงบ่ว่าเข็มเล่ม ตึงบ่ว่าเส้นไหม จันตาป้อจายบ่เกยไปลักอย่างนั้น แล้วซี่ตี้สามนะมันจะเป๋นอย่างใด ขอข้าวแป้งอี่นาย ป้อบอกอ้ายกาง จิม และน้องนะ ศีลข้อสามข้าจะบอกหื้อฮู้ ห้ามเล่นจู๊จะมีปัญหา มันจะผิดศีลข้อกามา จ้างซอสูไปเยียะหยังอั้น บ่ากองหันสาวน้อยน้อยงามงาม จะตาย่างคำอดใจ๋ไว้หั้น เป๋นป้อจายไปเยียะหยังอั้น กั๋นว่าหันลูกเมียเปิ้นงาม โอ้ โอ้ ผิดจักเต๊อะ อย่าตกหม้อนรกขี้ขุมจังมัน ศีลข้อสามข้าจะเอามาอ้าง กาเมสุมิจฉา ไปเยียะหยังอั้นเน่อจันตา หันเมียใผมาจะจ๋าอู้ ศีลข้อนี้นักเกณฑ์ หมายบ่าเดี่ยวซ้ำหายอีก เอาป้อเนาะ มีหลายปะเลย อันข้อกาเมละบ่หื้อเล่นจู้ เมียเขาบ่ฮู้ก็นึ่งบ่เป๋นอะหยัง อันนี้มันมีผิดธรรม จะบอกใค่ปันนะ อีในน้องแก้ว มีจู้มีกิ๊กอันนั้นแน่ อยู่ตี้ไหนก็จิตใจ๋อะผ่องแผ้ว กันเฮาบ่เล่นละมันก็ตึงบ่แล้ว กันว่าได้จ๋นแก้วเซาะหาโรงแรม แม่นก่อ อ๋อ มาอย่างอี้ บ่ฮู้เป๋นอย่างอี้ อันข้อกาเมบ่หื้อเล่นจู้ อีในเขามาอู้ว่าบ่หื้อสู้ผู้หญิง อย่างน้องข้าวแป้งนี่ซ้ำเป๋นสาวจริงๆ เฮาไปเล่นจะเป๋นบาปก่อเจ้า สูก็ฮักข้า ข้าก็ฮักตั๋ว มันอย่างแน่นอย่างหนัว ม่วนงันสันเล่า อันนี้มันคนละอย่าง บ่ใจ้ฮ้องว่าเล่นจู้ อันนี้ฮ้องว่าใด แลน้องอะ สำหรับกั๋นตี้อู้กั๋นว่าคือเล่นจู้ คนตี้มันมีกู้ คนตี้มันมีเจ้าของ คนตี้เปิ้นมีใบจับจอง อย่างตี้ดินอันตี้เปิ้นมีโฉนด อย่างอ้ายจันตามหันสาว ไปเล่นเขานี่เขาตึงนาบ่าโคตร นาบุญนะอ้ายมีผีโพดสาวจะปันโจกหื้อนอน สาวบ่ได้นี่บ่เป๋นหยัง ถ้าอ้ายก็บ่มีนี่เป๋นหยัง อ้ายบ่เจื้อหรอก จะยกตั๋วอย่างหื้อจันตาปี้อ้าย สาวไหนก๋ายมีลูกมีผัว ระวังเน่อสูระวังตั๋ว คันสูบ่กั๋ว หื้ออ้ายเขาย้าน ระวังไปนอนแล้วผัวมันเอาปืนยิง เดี๋ยวจะหลับลืมคิง ต๋ายบ่ฮู้เมื่อปี้จัน เฮาก็ไปเล่นตี้มันบ่มีผัวว่ากั๋นเนาะ แล้วสูจะฮู้ได้ไง ก็บ่จู้เหรอ อ๋อ สวัสดีค่ะ กาเมบ่ฮู้เล่นจู้ อีในแม่อู้ อีตี้บนพาม อ้าว ตาสามมาตอละไอ้ก็เข้าใจ๋ ตาเนาะเปิ้นว่าศีลข้อสาม ผิดธรรมเป๋นบาป ตั๋วมาบอกละหื้อบ่าให้จันตา เขาเป๋นกุกะลาคนจบฉลาด มีจู้มีกิ๊กอันนั้นจะเป๋นบาป อย่างอี้มันตึงบ่ดี มันทำให้คนอื่นเดือดร้อน แล้วซี่ตี้สี่กะอีนายปอบอกอะแม่เต้นนะเข้าตก คนเอาฟังอะเปิ้นมาหนี ศีลนะข้อสี่เปิ้นห้ามอะอย่างดี ข้อสาวจีสูปอบอกจ๋นได้ ต๋าสามตอ ตึงบ่ฮู้ใจ๋ความจะเป๋นอย่างใด ก๋านละบอกมาจะจ๋ำไว้ ข้อสี่นี่เปิ้นห้ามหยังอ่ะ แลน้องนะ ศีลข้อสี่จะยกมือสาธุ อ้ายห้ามจุ เปิ้นมาห้ามมุสงา อย่างอี้มันจะเข้าต๋ำรา อ้ายจะเป๋นคนจุคนวอก ว่าโน่นนะสุขมันนี่มันเป๋นของอากิ๋นคน สุขในดงอะมันบ่ป๊นนะปากวอก กั๋นว่าป้อจายนี่เป๋นคนสอกกอก ป้อจะฮ้องว่าสูปอก จริงจริง ห้ามจุ ห้ามจุ ถ้าละอ่อนไห้ เฮาหื้อมันกิ๋นนมแม่มัน จุกิ๋นนมแม่มันนี่ได้ก่อ อย่างอ่อนนี่มาคนละอย่าง อย่างลิง อย่างก้างตี้สูมาจุไล่กั๋น อยู่มาตึงมื้อ อยู่มาตึงวัน มาจุไล่กั๋น บ่มีเมียนางจั๊งแก้ว อย่างอ้ายจันตาหาว่าบ่มีเมียข้าง ตี้แต๊อยู่ตังหลัง เมียอยู่บ้านหั้นแล้ว ตึงวันนี้มันอยู่ได้ก็เพื่อความจุนะข้าวแป้ง จุใผอ่ะ มุสาวาทาละห้ามจุไล่ลาดนะแม่ลีแม่กาด เปิ้นยังจุหัวกั๋น จุว่าไหน สูบ่ไปผ่อเจ๊กตี้สามหลัง ซื้อเต้าใดมันยังบ่ขายเต้าหั้น ซื้อ 10 บาทละเอามาขาย 20 บาท แม่ลีแม่กาดเปิ้นจุกั๋นนะตังนั้น คนแงมเปิ้นมายืนหน้าฮ้าน บ่าเดี่ยวว่าน้องจันละเปิ้นมาปันลูกอม แม่เลี้ยงคนงามนี่จื้อหยังครับ เอ๊ะ จ๋ำอะ จ๋ำอะ มุสาวาทา หื้อมาจุไล่ลาด แม่ลีแม่กาด เปิ้นยังจุหัวกั๋น สูยังบ่ไปผ่อเจ๊กตี้สามหลัง ซื้อเต้าใดยังบ่ขายเต้าอั้น ซื้อ 20 บาทขาย 30 บาท แม่ลีแม่กาดจุกั๋นตังนั้น อ๋อ ไปจุตี้ไหนหั้น จิมเนี่ย อู้ไหนบ่มีหั้น จุกั๋นหมด หากว่าซื้อเต้าใดยังบ่ขายเต้าอั้น ก้าน้ำมันก็ยังเสี้ยง กั๋น บ่ากองว่าขับรถขับลาง จะยกตั๋วอย่างไปซื้อกาดเมืองใหม่ เปื้อจะได้มาขายกาดบ้านเฮา ต้องโจกกระเป๋า เอาเงินมาซื้อไว้ ก็บ่ากองไปจ่ายกาดเมืองใหม่นะ เปิ้นยังเสี้ยงกั๋นนะ 1,000 สมมุติเนาะ เสี้ยงไป 1,000 ซื้อ 20 บาท เอามาขาย 40 ก็มี ก็เติมน้ำมันรถไปแหม 500 สูจะไปปากย้อยจะปุ๊ดตื้นเหมือนกั๋น ก้ารถและก้าน้ำมัน ก้าเฮงจะบอกกับปี้เที่ยว บ่ได้ปากั๋นมาก้าขาย แม่ก้าแม่ขายเปิ้นลูกกั๋นญาติเจ้า อ๋อ จ๋ำเป๋นต้องเอากำไรตรงนี้ จุอย่างอี้บ่เป๋นบาปเนาะ บ่เป๋นบาปเป๋นกรรม แต่ศีลนะข้อห้า อันนี้เป๋นข้อสุดท้าย ลุงต้องบอกเอาง่ายๆ แล้วเปิ้นจะห้ามอะหยัง มาละ คนใจ๋ดีแล้วเอาข้าวหนมมาปั๋น เปิ้นห้ามอะหยังขอได้ปอบอก เปิ้นว่าข้อห้า เปิ้นห้ามอะหยังดี เขาเป๋นสาวจี๋แล้วให้มากึ๊ดใจ๋ฮอด ให้เป๋นคนถาม หื้อสูเป๋นคนบอก ข้อห้าเปิ้นห้ามอันใด ข้อสุดท้ายเลยนะ ข้อสุดท้ายเนาะ จะได้ขึ้นสวรรค์ชั้นฟ้า จะขึ้นสวรรค์มีเกินห้าสี่ มาสวรรค์นี้ก็บอกให้เข้าใจ๋ ข้อตี้ห้านี้เปิ้นห้ามอันใด ขอสาธยายไปเตื้อเล็กเตื้อน้อย ข้อนี้แล้วเปิ้นจะห้ามอะหยังบ่าเดี่ยวเร็ว ผ่อตะวันค่ำไปม้อยมอย ตะวันส่องหน้าจังเซาบ่จ่ายแล้ว เปิ้นจะห้ามหยังจา อ้ายจะมาถามนั้นนะ ศีลข้อห้ากับอ้ายจันตา เดี๋ยวข้าจะเล่าไขจา สุราเมรยะมัชฌะปะมา เปิ้นบอกมาว่าสุราน้ำเหล้า หื้องดเว้น กะเป๋นว่ากะเป๋นเวร เปิ้นว่าก๋านจ๋ำเป๋นกะจะเอามาเล่า จั้งซอนี่ป้อใจ๋มักเหล้านะ จะไปหื้อเหล้ากิ๋นคน ข้อห้านี่ห้ามบ่หื้อกิ๋นเหล้า มันไปว่าไปเลย ข้าวแป้งเหย เปิ้นตึงบอกสุราเมรยะ เปิ้นจะได้มาตะก็ก้อยกะก้อยกิ๋น งดเว้นมันเป๋นกรรมเป๋นเวร กว่ามันมากะสะเด็น กว่าว่ามันบ่ถูกต้อง สุราเมรยะ สูเซาะหาหยังจะลองบอกหื้ออี่น้อง เซาะหาหยัง มันอู้บ่เข้ากั๋นนี่วะ มาเข้ากั๋นอย่างใด อันศีลข้อห้านี่ห้ามบ่หื้อกิ๋นเหล้า อ้ายยังบ่ตาเฒ่า อ้ายตึงบ่ใค่ปอใจ๋ อย่านะตังมักกะแต๊บ่ปอเต้าว่าได้ ก๋านเฮากิ๋นลาบไก่ก็คือตึงหาเหล้า เจียวน้ำห้าเปิ้นว่าซ่าผักปุย ตี๋มิดตี๋มุยแล้วเปิ้นยังเปิ้งบุญเศร้า ตะกี้จ้างซอขึ้นขันตั้งแต่เจ๊า เขายังเอาเหล้ามาสอง อ๋อ อันนั้นน่ะ เนี่ยหอนเนี่ยนะ อ๋อ อันนี้ก็เป๋นขันตั้งครูบาอาจ๋ารย์ ข้อตี้ห้าห้ามบ่หื้อกิ๋นเหล้า อ้ายยังบ่ตันเฒ่า อ้ายตึงบ่ใค่ปอใจ๋ เปิ้นว่าก๋านตังมักกะแต๊บ่ปอเต้าใด ก๋านเฮากิ๋นลาบควายก็คือตึงหาเหล้า อู้อย่างนี้อ้ายตึงบ่เข้าใจ๋ บ่ไหว บ่ไหว ตึงบ่ไหวแต๊เล่า อันตี้ว่างดเว้นเนี่ย จิม ว่าเหล้ามันบ่ดี เลยน้องอะ ข้าบ่ใจ้ว่าเหล้ามันบ่ดี ของมันมีดีกี่ เปิ้นว่ากิ๋นหื้อจ้างกิ๋น ป้อใจ๋ในตึงแม่ญิง คันสูจะกิ๋นสุราน้ำเหล้า คะแนนว่ากิ๋นแล้วไปเดือดร้อนใผ เป๋นป้อใจ๋จะเซาะหามาหวดเหล้า กะบ่ากองอ้ายเขากิ๋นเหล้า คันว่ากิ๋นแล้วเมาหื้อสลิดดีๆ อ้อ คนกิ๋นเหล้า บ่ใจ้เหล้ากิ๋นคน บ่ากองหันสาวนมหลวงตังหน้า บ่าอ้ายจันตา มันบ่ลุกหนี มีไหนน้ำเหล้า ของมีดีกี่ ข้าอาจจะกิ๋นกับสาวน้ออ้าย สูจะกิ๋นเหล้าสองสามก๋ม แล้วจะลู่ยกนมสาวสาวปี้ไทย แล้วเป๋นโต้ษเหล้าบ่เนาะ อ๋อ สูเป๋นโต้ษเหล้ามา ใจ้โต้ษตะเก่าหรอ สูว่าเหล้านั้นมันบ่ดี อ้ายว่าประโยชน์มันมีหลายอย่างกับกั๋น อย่างไร ประก๋านตี้นึ่งนี่เป๋นยากำลัง ประก๋านตี้สองปากำเข้าลงต๊อง ประก๋านตี้สามทำหื้อจิตใจ๋เบิกบาน กิ๋นเหล้าเหียสักปันเป๋นเต้นเต้นฟ้อนฟ้อน ประก๋านตี้สี่เป๋นยาแก้เจ็บต๊อง เขายังฮ้องหาเหล้าดองยา อ๋อ ประโยชน์ก็มี เออ มากระทืบลง โด โดไม่รู้ล้ม โด เหล้า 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 มีประโยชน์ น้องจะไปโค่ใด เขาจะขอถาม มันมีประโยชน์หลายอย่างหลายอัน จะเล่าใค่ปันเน่อ อี่นายน้องแก้ว ป้อสูเจ็บต๊องยังฮ้องเหล้าดองยา อี่ห่าหน้าหมา ลืมกูเล่าเหียแล้ว อ๋อ บ่ได้ลืม บ่ได้ลืม ป้อมันจะต๋ายมาแล้วกับข้าวเหล้าดองยาเนี่ย และน้องนะ กั๋นจะกิ๋นนะสุราน้ำปิ๊ด กิ๋นน้อยกิ๋นนิดนี่มันตึงบ่เป๋นหยัง บางคนกิ๋นยาบำรุงก๋ำลัง บางคนกิ๋นหมอกบ่หื้อขายหน้า กิ๋น กิ๋นกับเหล้าเข้า กิ๋นนะกับเกลือ ปิ๊กเข้าบ้านเมือ มาถามฟันถามค่า สู้เข้ากิ๋นจะสิทธิ์ศีลข้อห้า มันจะเป๋นผีบางอะ ส่วนปรุง อ้ายกิ๋นมาเหมือนคนอื่นนี่ก็จะเกิดโรคร้าย กิ๋นเหมือนเปิ้น แต่สูบ่เมาเหมือนเปิ้น ก่อนว่ากิ๋นดึงๆ อันนี้มันตึงบ่เป๋นหยัง หนึ่งจอก สองจอก สามจอก สนิทหยังบอก ใผบอกก็บ่ฟัง สูกิ๋นเหล้าไปยุบเหี้ยป่าแดด บ่มี อ้ายกิ๋นเหล้าไปยุบเหี้ยป่าแดด เอาได้ตบบ่ภาพแปดแล้วเอาบ่แปบแตงดัง ตาลูกตา จะตาเกิน เดี๋ยว เดี๋ยว เดี๋ยว